근데 좀 뜬금없는 이야기긴 한데 코골이가 심하면 잠꼬대도 심한가요? 잠꼬대 있구나. 네. 많이 하세요? 저는 잘 모르겠는데 네. 사실 잠꼬대는 상당히 흔하잖아요. 저도 사실은 젊었을 때 잠꼬대를 많이 했었고 해서 일간들 보고들에 따르면은 보통 전체 인구의 한 3분의 2 정도는 한 번 정도는 잠꼬대를 한다고 하고요. 그리고 전체 인구의 한 6% 내지 7% 정도는 일주일에 한 번 정도 잠꼬대를 한다고 합니다. 그래서 이게 보통 젊은 나이에 이렇게 일어날 때는 크게 문제가 없고, 그리고 수면무호흡증도 사실 잠꼬대 약간 관련이 되어 있어요. 수면무호흡증이 있게 되면은 각성이라고 하는데 자주 깨게 되기 때문에 그때 뇌가 완전히 깨지 못한 상태에서 이제 반응을 하게 되는 경우에도 잠꼬대처럼 보일 수가 있고요. 근데 이런 것들은 크게 문제가 없는데 문제가 되는 것은 보통 한 50대 이상의 환자에서 일주일에 한 번 이상, 특히나 이게 렘 수면이 많아지는 새벽녘에 갑자기 잠꼬대를 하면서 팔다리를 움직이는 분들이 있어요. 이런 것들은 진단을 해봐야겠지만 렘 수면 행동 이상 증후군이라고 하는 건데요. 그런 가능성이 있어서 이게 오래되면 이제 일단 움직이는 것 자체가 본인한테도 위험하고 또 잠을 자는 베드 파트너, 저희 같이 자는 분들한테도 위험할 수 있기 때문에 치료하는 것이 좋고, 또 이게 오래되면은 파킨슨병 같은 다른 질환으로 이행한다는 보고도 있어서 이런 부분은 좀 조심하는 것이 좋겠습니다. 맞아요. 꼭 잘 때 싸우는 사람들이 있어요. 맞아요. 네, 그건 저도 아는데. 조심해야 되는구나. 아유, 감사합니다. 제가 한 가지 더 궁금한 게 있는데 예전부터 들었던 이야기 중 하나가 이제 코골이가 하면 얼굴 모양이 바뀐다는 걸 들었거든요. 근데 이게 의학적으로 맞는 얘기인가요? 얼굴 모양이 바뀔 수는 있는데 이제 성인에서는 사실 얼굴 모양이 어느 정도 완성이 돼 있기 때문에 그게 바뀌기는 좀 쉽지 않습니다. 근데 코골이가 많이 있으면 주로 코골이 있는 환자분들이 입으로 숨을 쉬게 되거든요. 그래서 구강호흡을 많이 하게 되니까 특히 자라나는 소아, 청소년 같은 경우에는 그 구강호흡을 하면서 교합이 틀어지거나 또는 그 위턱이 약간 많이 좁아지고 이런 식의 얼굴 형태 변화가 생기게 되는 경우가 꽤 많이 있습니다. 그래서 또 입을 많이 벌리게 되면 코골이도 또 많이 심해지기도 하고요. 그래서 코골이 자체가 성인보다는 소아에서는 얼굴 모양 변형이나 이런 것과 꽤 연관이 있을 가능성이 있습니다. 그래서 그 교정 치료할 때 보면은 코가 막히거나 입을 벌려 자는 경우에는 여기에 대해 치료를 하고 오라고 하는 경우가 많잖아요. 네, 맞습니다. 그럼 그런 권유하시는 분들은 굉장히 코골이에 대해서 잘 아시는 분들이네요. 아시는 분들이시죠. 네. 제가 또 정말 궁금한 게 하나 있습니다. 바로 이렇게 사람만 코골이가 있는가? 왜냐하면 제가 저희 집 강아지가 있는데 이 아이가 낮잠 잘 때 코를 골거든요. 네. 밤에는 같이 자니까 잘 모르겠는데 사람만 코골이가 있는 건지 아니면 동물도 있는 건지, 제가 느꼈던 게 사람한테 말하는 코골이랑 같은 건지 다른 건지 그런 것 좀 명확하게 좀 설명해 주시면 부탁드리겠습니다. 네. 저 말씀하세요. 그 혹시 강아지 종류가 뭐예요? 저희 집은 말티즈입니다. 말티즈도 좀 그렇죠. 사실 이제 우리가 코를 고게 되는 거는 사람이 코를 고는 거는 어떻게 보면 이제 진화의 한 과정에서 생기는 부작용이라고 볼 수도 있을 것 같은데요. 사람들이 이제 예전에 비해서 부드러운 음식을 먹고 또 말을 하기 시작하면서 이제 턱이 작아지게 되고 부드러운 음식을 먹으니까 강한 턱이 필요가 없어지잖아요. 그리고 말을 많이 하게 되게 된 것이 혀가 두꺼워져서 그런 거거든요. 앵무새 보시면 다른 새들은 이야기를 못 하는데 앵무새는 우리 말을 따라할 수 있는 게 혀가 아주 두꺼워요. 그런 것처럼 그렇구나. 이런 변화가 일어나게 되면서 기도 전체가 좀 좁아지게 됩니다. 그래서 코를 고게 되고, 또 한 가지는 저희가 잘 때 다른 동물들과는 달리 보통은 바로 누워 자게 되지 않습니까? 그렇게 되기 때문에 이제 중력의 영향도 더 많이 받게 되는 거죠. 근데 우리 말고도 사실은 아까 말씀하신 것처럼 강아지들 중에서도 이제 코를 잘 고는 종류가 있는데 불독이라든지 또는 치아와라든지 이런 단두종이라고 하던가요? 어쨌든 머리가 좀 짧고 그런 강아지들이 있어요. 그런 강아지들은 저희가 비슷한 상황이기 때문에 코를 고게 되는 거고, 특히 저희 집도 이제 말티즈인데 걔도 가끔씩 이렇게 자거든요. 이런 코를 골아요. 맞아요. 김영일 교수님은 수의학도 좀 공부하신 것 같아요. 여기 때문에 준비한 거죠. 박학다식 하시는. 말씀하신 것도 김효일 교수님 말씀하신 것도 있고요. 네. 지금 말을 많이 하게 됐다는 게 굉장히 중요한 부분인 것 같은데
여러 가지 발음을 하게 되면서 이 사람은 기도라고 그러죠. 그래서 숨 쉬는 공간 중에 말을 하기 위한 공간들이 굉장히 다른 동물보다 상대적으로 깁니다. 그래서 그게 길다는 거는 주변에 딱딱한 구조물들이 받쳐주질 않고 상당히 소프트한 구조물들로 이루어져 있기 때문에 그런 부분들이 코골이에는 안 좋은 영향을 미치는 게요. 예전에는 말을 많이 하고 발달했지만 예전에 그 사람들은 또 그렇게 뚱뚱하지도 않았고 또 오래 살지도 않았고 그 오래 사시고 또 이제 비만 인구도 많아지고 이러니까 코골이 인구가 점점 많이 늘어나는 것 같습니다. 역시 깔끔하십니다. 감사합니다. 그럼 또 하나 궁금한 게 있는데요. 네. 부비동염이나 비중격 만곡증 같이 비염이 있는 환자분들이 있잖아요. 특히 이비인후과에는 이런 비염이 있는 환자분들이 많이 오시는데 이런 경우 코골이가 더 심해지는 걸 경험하거든요. 그렇죠. 어떻게 생각하세요? 그래서 저희가 이제 무호흡이나 코골이의 중증도가 항상 일정한 분들도 있고 또 어떤 분들은 계절에 따라 변하고 또 어떤 분들은 봄에는 좀 좋다가 겨울 되면 심해 이런 분들도 많아요. 근데 그런 분들의 많은 경우가 저는 코가 막혀서 그렇다고 생각을 하는데요. 보통 이제 코가 안 좋아지는 시기가 미세먼지가 많거나 또는 환절기거나 또는 겨울에 건조하거나 이런 시기에는 코가 자극을 받아서 붓게 됩니다. 그래서 더 좁아지게 되니까 코로 숨을 못 쉬게 되면 아까 앞에서 말씀드린 것처럼 우리가 바로 누워 잘 때 입을 벌리고 자게 되면 혀가 뒤로 떨어지게 되거든요. 기도가 좁아지게 되니까 당연히 수면무호흡증이 심해질 수밖에 없죠. 그래서 여러 가지 수면무호흡증 환자분들 중에서도 이런 변화가 많고 보통 때는 거의 코를 안 무호흡이나 코를 안 골다가 갑자기 어느 때만 심해지는 경우가 있을 때는 자기의 코골이나 무호흡이 혹시 코막힘과 관련이 있는지도 한 번쯤은 체크해 볼 만하다고 생각이 돼요. 결국은 비염 증상이 있으면 갖고 있는 코골이를 더 악화시킬 수 있다. 그럼요. 이렇게 이해하시면 저는 그렇게 생각합니다.